네. 안녕하세요, 여러분. 저는 경기도 성남의 처녀보살입니다. 네. 네. 선생님 궁합을 워낙 잘 보셔가지고 저희가 이제 궁합이 또 조회수 잘 나와요. 맞아요. 많이 이제 궁금하신가? 그래서 요새 궁금하시다고 한 또 분을 갖고 왔습니다. 네네. 네, 남자분. 네. 나왔습니다. 나라 천대 좋습니다. 경실생이 나는 1월하고 다 불은 나왔습니다. 안땅기 좋습니다. 신혜생이 나는 9월하고 다 나왔습니다. 천하 대신 할머니, 지하 대신에다 우려주 되는 타락 대신 할머니 한시랴. 각국 나라는 다 12 대신 다 역사 말명은 박사 대신 아니시랴. 다 꽃 대신에 넉 대신 할머니 하이 받으시고 다 애동기자 몸주 대신 할머니 하이 받으시고 다 이렇게 작두 대신 할머니 하이바다 나리셔서 다 오른 공수 나리시고 바른 공수 나리시고 다 이 사주 이렇게 궁합을 보면은 굉장히 어떻게 보면 인꽃 부부처럼 보여져요. 제가 볼 때. 이때까지 둘이 우여곡절도 많았지만 잘 넘어갔다 그래. 그리고 남자 같은 경우는 나라 천대주 같은 경우는 이 사주가 부모의 덕이 없는 사주고 어떻게 보면 부모가 하나 둘 셋은 있어요. 그것 다. 그리고 굉장히 뭐라 그래, 옛날 초년에는 그래도 부모 덕 없이 혼자서 잘 이렇게 좀 이렇게 쭉 올라갔던 것처럼 보이다가 지금은 아예 아무것도 안 하는 것처럼 보이거든요. 어떤? 대주, 남자. 그리고 지금 제가 볼 때 둘이 어떻게 보면 너는 너 나는 나. 인꼬부부긴 한데 그냥 각자 서로 각자 생활을 하는 것처럼 보여져. 같은 집에서 넌 너 나는 나. 그렇다고 해서 뭐 가족 같은 그냥 안전히 뭐 애틋하고 이런 거보다 그냥 가족이라는 그런 말이 자꾸 나오네. 세월이 흘러서. 너무 많이 흘려서 그냥 가족? 설렘도 없고 그냥 가족 같은 그런 느낌? 왜 그런 거 있잖아요. 둘이 이렇게 보면은 막 핑크빛 사랑을 하고 막 이런 게 아니라 서로 그냥 뭐 그냥 어디 있어? 이렇게 얘기 안 해도 눈빛만 봐도 느껴지고 눈빛만 봐도 그냥 아는 그 목소리만 들어도 어디에 있는 것 같고 막 이런 거 있잖아요. 그런 느낌이야. 그리고 여자분을 봤을 때 이 사람 사주에 아빠가 없어야 되거든요. 맞아요. 아빠가 결정과정이었대. 아빠가 없어야 되고 어떻게 보면 그러다 보니까 굉장히 가정이 굉장히 이런 이 힘들었어도 이 가정들이 힘들었어도 그거를 극복을 하고 넘어간 것 같아. 왜냐면 나는 부모가 없었기 때문에 뭐라 그래, 이걸 깨면 안 되겠다 이런 게 굉장히 컸던 것 같아요. 버텼다. 그래서 버티고 살았던 것 같고 두 부부가 어떻게 보면 한 이별의 공방수가 들어서 잠시 잠깐 떨어져 있는 그런 시기도 있어요. 그러니까 싫어서가 아니라 이렇게 떨어져서 그거를 어떻게 보면 그러니까 이혼수를 막은 것도 있다고 봐요. 저는 제가 볼 때. 떨어져 지내서. 그래서 떨어져 지내면서 조금 이렇게 맞아요. 기러기처럼 이렇게 잠깐 떨어져 있다가 뭐 사이가 나쁜 게 아니라 기러기처럼 따로 떨어져 있다가 다시 이렇게 만나서 서로 애틋함도 서로의 그런 소중함도 알고 이러면서 더 좋아진 것 같아, 사이가. 근데 제가 볼 때는 그냥 두 부부가 크게 뭐 문제 없이 지금까지 쭉 그래도 간 것 같아요. 거기에는 둘 다 결손 과정이어서 그런 것도 있을까요? 그쵸. 아무래도 그게 더 컸죠. 그래서 자기네 그 가족에 대한 그런 울타리를 깨는 거를 굉장히 무서워하는
그리고 제가 볼 때는 그 남자가 거의 어떻게 보면 가정에 굉장히 그런 애틋함? 이런 게 굉장히 강한 것 같아요. 그 자기 자식이랑 와이프, 내 가족 이런 거가 굉장히 강한 것 같아. 그래서 가정사에도 제가 볼 때는 가정 그런 환경이라든지 이런 거에 굉장히 중요시하는 사람이라 애기들 케어해주고 좀 가정적인 그런 거에 가정적인 그런 남자라고 보여지죠. 근데 사실 그게 어렵잖아요. 어렵죠. 근데 그 남자 사주가 굉장히 고집도 세고 어떻게 보면 굉장히 까칠한데 자기 가족한테는 좀 감대하다고 보이지. 다 그게 용서가 되는 거야. 대단하네 그러면. 그럼 대단한 거죠. 뭔가 그 어려서 만약에 바람 피는 거를 봤으면 바람을 피는 거를 배운다고 하잖아요. 좀 그쵸, 안 좋은 그쵸. 얘기지만 네, 그리고 뭐 누군가가 때리고 그러면은 자기 자식도 때리기도 하고 그쵸. 돈을 흥청망청 쓰면은 본인도 흥청망청 쓰고 그럴 그쵸. 수 있는데 이 두 분은 안 그랬단 말이죠. 그 제가 볼 때도 약간 좀 금전도 막 흥청망청 쓰는 성격도 아니고 뭐 투자하는 것도 아니고 그냥 자기 그냥 이렇게 있는 주어진 데에서 그냥 열심히 살았던 것 같아요. 주어진 그런 환경에서. 그러기가 쉽지 않은데 어떻게 그쵸. 그렇게 했을까요? 그러니까 남자도 그렇고 그 여자분도 그렇고 서로 뭐라 그래 약간 없이 살았기 때문에 그 돈에 되게 애착이 많다고 보거든요. 저는 그러다 보니까 뭐 어디다가 투자하면 이게 없어질 수 있잖아요. 그러니까 그냥 나는 본전으로 그냥 갖고 있고 그냥 이걸로 내가 있는 데서 그냥 열심히 그냥 불리면서 살자 그런 성격 같아 둘 다. 크게 뭔가 이렇게 욕심 부리지 않고 연예인들 보면 거의 막 욕심 부리면서 막 투자하고 그러잖아요. 그런 또 어떻게 보면 그런 또 배포라고 하죠. 그런 배포는 없는 것 같아요. 그리고 사업의 기질이나 이런 것도 제가 볼 때는 없는 것 같고. 그러다 보니까 그냥 자기네들이 벌었던 거 그거를 그냥 아껴서 잘 살자 이런 취지. 그 이분들 그럼 조심해야 될 게 뭐가 있을까요? 이분들은 제가 볼 때는 건강에 좀 유의하셔야 될 것 같아요. 건강. 건강에 조금 남자분 같은 경우 건강이 조금 좀 안 좋은 것처럼 보이거든요. 그래서 좀 뇌경색, 뇌출혈 이런 쪽으로 조금 있을 수 있으니까 그런 쪽도 있고 경련, 신경성이 이쪽으로 와요. 위로. 그래서 그쪽으로 좀 안 좋은 것처럼 보여진단 말이에요. 그래서 이제 건강검진이나 이런 것도 하는 것도 하나의 방법이니까 그쪽으로 좀 건강을 좀 신경을 썼으면 좋겠어요. 이 두 분이 한 번도 같이 일한 적이 거의 없는데 네네. 이번에 이제 같이 일을 하거든요. 네네. 그러면 좀 그거는 어때 보이세요? 잘 될까요? 방송에 같이 뭐 나와요? 그런가 봐요. 뭐 크게 뭐 사람들이 그래도 제가 볼 때 옛날 스타 50 몇 살이니까 옛날 스타겠죠. 그러니까 옛날 스타들 치고는 그래도 치고 올라갈 것 같아요. 이분들의 운이 좋아요. 올해 나쁘지 않죠. 올해 나쁘죠. 올해는 조금 지는 해에서 다시 뜨는 해로 바뀌는. 올해 다시 뭔가 치고 올라가는 그런 해운년이라 운은 나쁘진 않아요. 그렇구나. 알겠습니다. 누군지 말씀드리고 조금 더 여쭤볼게요. 네, 이분들은 26년 차 결혼, 네. 손지창, 네. 오현수 씨. 손창은 씨 손지창 옛날 뭐 가수인가 배우인가 그거 아니에요? 옛날에 그러니까 옛날에 진짜 일약 스타가 됐었어. 하이틴 스타로 그 농구하는 마지막 승부 네네. 거기서 확 떠가지고 네네. 엄청 잘 나가다가 갑자기 이제 결혼하고 이제 사라진 케이스예요. 노래도 하고 뭐 김민용 씨랑 더블루라고 노래. 근데 이제 그게 약간 그 알고 보니까 자기 그 아들 둘을 뭐 케어하려고. 그렇게 했다고 하더라고요. 둘 중에 한 명은 무조건 아이들과 함께 하기로 약속을 했다고 하더라고요. 네네. 오연수 씨는 중간중간에 이제 배우 일도 하시고 연기력도 인정을 받았던, 그러니까 연기 잘하는 똑소리 나는 배우죠. 네네. 근데 이분들이 동상이몽에 나와요. 음. 그래서 약간 이제 새로운 조합이니까. 네네. 그래서
어떻게 될까 싶어서 갖고 와봤거든요. 네네. 괜찮을 것 같아요. 그래도 옛날 그래도 톱스타였잖아요. 그러다 보니까 또 새로운 옛날 저희 이제 뭐 80대 아니 80년 90년대 때 한참 제가 볼 때 인기가 있었던 것 같은데 또 새록새록 또 나오시면 그래도 사람들한테 사랑 좀 받지 않을까 싶어요. 이 두 분이 누구 때문에 좀 이렇게 잘 끌려서 갈 것 같으세요? 여자분이 좀 더 끌고 갈 것 같아요. 여자분이 네. 여자분이 좀 똑소리 나는 것 같긴 해요, 저도. 잘할 것 같아요. 여자가 좀 뭐라고 하지? 철두철미한? 철두철미한 그런 사람이라 제가 볼 때는 잘하실 것 같아요. 계획적으로 딱딱. 선생님 말씀대로 그러네. 집에서 잠만 자는데? 아, 그래요? 약간 좀 그렇게 봤어요. 가족처럼? 좀 가족 같은 그런 느낌? 부부가 아니라 가족? 그런가 봐요. 네. 각자 생활을 하고 네. 잠만 자는 사이다. 이 둘 다 결손 가정이었던 거를 지금 맞추셨는데. 네네. 이런 게 어떻게 보이죠? 물점으로 뭐가 사주의 그런 부모 덕이나 그런 거 없나요? 네 그걸 보면 이제 네, 부모 덕이 없는 사주들이 있죠. 부모 덕이 없으면 악해질 수도 있고 선해질 수도 그쵸. 있는 건데 이 가정 환경에 따라 좀 틀려지는데 그래도 제가 볼 때는 그래도 잘 자라오신 것 같아요. 그게 사주 안에 보이는 거예요? 신점으로 보는 거죠. 신점으로. 보는 건데 네, 저는 사주가 있으면 저희는 철학으로 푸는 게 아니기 때문에 그냥 느껴지는 기운이죠. 이 사람의 기운. 만약에 결손 가정이어서 악해지는 사주도 있는 거죠. 그러면? 그쵸, 있죠. 그래서 예를 들어서 뭐 범죄자가 된다든지 그럴 수 있죠. 근데 여기는 이제 연예인 사주다 보니까 연예인으로 때우는 거죠. 좋게 풀린 이렇게 케이스가 있고 나쁘게 풀리는 케이스가 있고 다 틀리죠 또. 저는 사실 만약에 내가 그랬다고 하면 네네. 삐뚤어졌을 것 같기도 하거든요. 왜냐면 네네. 손지창 씨 같은 경우에는 아빠가 누가 봐도 TV에 나오는 유명한 아나운서였고 네네. 근데 아빠를 아빠라고 하지도 못하고 아빠가 등록금도 한 번 안 내줬대요. 찾아갔는데 네. 등록금을 내달라고. 자기가 인정하는 게 되니까 내 자식이라는 걸. 네네. 그러니까 그런 게 좀 못 견딜 것 같은데 잘 견딘 것 같아서 대단하다고 생각이 되는데. 근데 원래 연예인들도요 보면은 거의 사주들이 저희랑 거의 비슷해요. 무속인들하고. 그러다 보니까 무속인들하고 거의 비슷해요. 그래서 무속인들 거의 이렇게 연예인들 사주를 거의 들여보면 좀 순수하게 이렇게 가는 사람들보다 조금 반항적이고 약간 이런 사람들도 많아요. 근데 이제 초년에 이렇게 빨리 잡는 사람이 있고 그게 쭉 그런 성향이 쭉 가는 사람이 있는데 제가 볼 때 손지창이라고 하셨죠 아까. 그분은 조금 자기가 어느 정도 내려놓고 이쪽으로 연예계 쪽으로 푹 빠져서 하신 것 같아요. 오히려 아예 모든 걸 다 걸었다. 네, 이쪽으로 걸고 하신 것 같아요. 어찌됐든 이 두 분 뭐 고통이나 가족 수 이런 것들을 다 이겨내고 지금 애들 둘도 잘 키워가지고 네네. 지금 자수성가하고 계시는데 네. 뭐 여기 와서 만약 여쭤본다면 뭐라고 얘기하고 싶으신지 말씀. 투자나 이런 거 뭐 비트코인 예를 들어서 뭐 주식 이런 거는 안 하셨으면 좋겠고요. 이분들은 땅에다가 묻어야만 돈이 내게 돼요. 그리고 사업이나 이런 장사 같은 거 안 하셨으면 좋겠어요. 연예인들은 막 홈쇼핑에 막 자기 이름 걸고 뭐 화장품이라든지 이런 거 많이 하잖아요. 속옷 같은 거나 그런 거 안 하셨으면 좋겠어요. 하면 다 손재수가 있기 때문에 깨지죠. 망한다. 네. 알겠습니다. 네, 감사합니다. 감사합니다.